절입니다. 자그마한 절인데 올라오는 데는 좀 이 바다가 바로 눈에 앞에 있어가지고 늘 파도 소리와 함께 있죠. 저 파도 소리는 아마 부처님의 경을 아마 외울 거예요. 매일매일 들으니까 왔다 갔다 하면서 멀리 멀리 불법을 펼쳐지겠죠. 바위도 닳고 닳아서 아주 그냥 깨지고 그랬네. 저기다 또 뭐 낙서 저장가 해놨네. 이게 올라가는 길. 저기 정자. 아까 우리가 앉았다 왔던 정자. 아이고 정자. 잘 안 보이네. 내가